เนาะ ว่าสิจูดก้างมันน่ะ สิเอาใบมันถมเอามันว่ะ สบายดีเด้อพี่น้องจ๋า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง สบายดีเด้อพี่น้อง มาหักหน่อไม้แกงเที่ยงก่อน เบิ่งหน่อไม้กอเดียว หน่อแหนงสับหลาบอยู่ ปาดโธ่ กำลังเป็นหน่อ พูดดีเด้อหน่อไม้ก่อน ถ้าเราสิแกงหน่อไม้ตอนเที่ยง ได้กินเบิดปีหน่อไม้หลังเฮือน เอาบ่อยากให้มันขึ้นแล้วมันหก แกงกินเที่ยงพี่น้องเนาะ เอาไปหาเห็ดบ่ได้มา มาหาหน่อไม้เลยจ้า แล้วก็หมากหุ่งซื้อมาวานนี่ตำกินกับแกงหน่อไม้ แกงสู่เขาละบ่าวกินเมื่อวานซะละออกนา โอ้ย เสียงดังขวด ทางออกขึ้นไวๆ เนาะ ปาดโธ่ บ่เอาไว้ เบิ่งนี่พี่น้อง งัวเข้าเบิดคืนพี่น้องเอ้ย นี่งัวเขาจะบ่ผูกโพดโพเลย งัวก็บ่ไล่เขาเคาะโพดเนาะ นี่ แหนงฮึบ แล้วมาเข้าสวนเบิดคืนติ เขามากินของปลูกเฮาเบิดเลย คันเอาหักสูงหมดแล้วมันก็อันนั้นแล้ว คันเอาบ่ปาเป็นตัน หน่อกำลังขึ้นได้เต็มอยู่เนาะ กำลังพ่น เอาบ่ เป็นไม้เนาะ บ่ มันเป็นไม้นะ เอาส่ำพอแกงอะ เออ ว่าสิตัดออกเบิดอันนี้นะ มันบ่ได้ตัด ตัดไปแล้ว บ่ได้เฟืองมาปลูกมัน เอาเกือบหมดแล้ว มันเป็นกระสอบใหม่เลย มันจะมีอะไร มันยังอยู่หน่อหนึ่ง เอาบ่ เอาเลยแหละ จุงไว้ยัง ต้องสิมาหาหน่อไม้บงไม่เท่านี่ พอละ พอบ่ มึงเนี่ย กอเดียวเด้อนี่พี่น้อง มึงมาใหม่กอเดียว สิมาเอาหน่อไม้บงให้ไม่เท่านี่ แกงใหม่เลย มันเข้าบ่เดิน เออ หน่อไม้อันที่ซุ่มเฮาในแจ่นะ เกิดตลอดอ้อยนะหั่นนะ มันใกล้น้ ำ ใกล้น้ำ เริ่มสิขึ้นใหญ่แล้วนะ บ่ได้เฮ็ดกอใหญ่หรอก บ่ได้สามกออะไรหลังบ้าน ว่าสิบ่เฮ็ดกอใหญ่นะพี่น้อง จงไว้ลำสองลำนะ จงไว้จักสองลำ มันขึ้นมาแล้วตัดออกแล้ว จงไว้ตั้งแต่ลำขอกมันลำกลางตัดออกหมด มันหก ไม้กินซุ่ม กระปูยังคือ ออกแล้ว กระปูไปแล้ว นี่เด้หน่อหนึ่งบักใหญ่เห็นอยู่ นี่นะ กำลังพ่น ตะกี้ไก่ เฮาปลูกปีแล้วนี่เด้พี่น้อง ตะกี้น่ะ เนี่ย เป็ดมาแหบมันน่ะบ่ปรุง กำลังใหญ่เนาะ นี่เฮาเห็นตักมันเห็นแตก หักถิ่ม แหนงมันหักถิ่ม ต่อไปก็บ่อึดหน่อไม้กินนะ ปลูกหน่อไม้แป๊บเดียวพี่น้อง ปีเดียวก็ได้กินเนาะ มันบ่มีแนวเฮ็ดมันเลย หัก นั่นนี่แบบมันโป่ง เขาก็ได้กินยอด ไปพี่น้อง ลงบ้านคุณยาย ลงไปเบิ่งหน่อไม้บ้านคุณยายเนาะ ม่วงก็สิเบิดแล้วพี่น้อง เหลือบ่หลาย ก็สิเบิดยามบักม่วงแล้ว ปล่อยเมื่อวานขึ้นเจ็ด แต่ว่าบักม่วงแซ่บนำเบิดแล้ว เหลือแต่บักม่วงอันแซ่บตอนช่วงแรกๆ มื้อนี้วันอาทิตย์บ่ แม่นบ่ มันเมือตลาดเนาะ โอ้ย เอาเดินจอดรถไถถิ่มไว้ ป้า เบิ่งหน่อไม้บงบ่ แกงใส่หน่อไม้บงแล้วมันยังแซ่บเลย เดี๋ยวหน่อหนึ่ง มันกำลังเกิดจ้า กำลังเกิดเนาะ แหนงบ่มี บ่ได้ตัดเนาะ มันบ่ได้ตัดแล้วมันบ่มีแหนง เก็บไปแหนงเอาเก็บอีก หน่อบ่ขึ้นเนาะ เออ ดิ นี่หน่อหนึ่ง เออ มันแมงบ่ เนาะ อันนั้นหนอนกินบ่ ด้วงกินเนี่ย มันกินบ่ ได้สองหน่อนะ สองหน่อ เบิดละ เบิดเลย แหนงก็บ่เห็นเนาะ โอ้ แหนงมันอยู่เทิง แหนงมันขึ้นเหี่ยวไปแล้ว แหนงมันขึ้นเหี่ยวไปแล้วพี่น้อง นี่ แหนง โอ้ นี่เด้ กำลังสิขึ้นเหี่ยวเด้ แหนงใหม่เลยเพราะว่า ตัวเทิงน่ะก็แหนงใหม่นี่ นั่นแหละ แนวนี้แหละหน่อไม้บง ไป หามาแล้วพี่น้อง ได้สองหน่อเนาะอยู่นี่ มาเบิ่งหน่อไม้ของเฮาพี่น้อง นี่ ยุงกะกัดตา หลายเติบอยู่เนาะ แกงพอดีแซ่บซั่น พอดีแซ่บซั่นนี่ เอามาทุบกิน มีกะปู เก็บกะปูกับหอยมาสักหน่อย บ่ไปกลนกับจี่ใช่ ปะ เมือเฮาบัดนี้ อลิส อลิสจ๋า อลิสตื่นแล้วบ่ ฮะ อลิส ตื่นแล้ว ฮะ อีหล่าตื่นแล้วบ่ ฮะ ตื่นแล้ว ฮะ อีหล่าเว้าหยัง นอนอิ่มบ่ ฮะ นอนอิ่มอยู่บ่ เออ นอนอิ่ม เออ คักบ่ เออ อ่ะ ยิ้ม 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 อันยิ้มหวาน ยิ้มหวาน อันยิ้มหวานเร็ว อันยิ้มหวานเร็ว เออ เว้าอีหยัง ฮะ อีหล่าเว้าหยัง ฮะ หันมานี่เร็ว อลิส ตื่นมาก็ยิ้มเป้ยเลย เฮ้ย อีหยัง ฮะ เอ้ย อีหยัง เอา ชีวิตไปใส เอา เอา เฮ้ย โอ้ย นี่ได้ขนาดตื่นมาแล้วพี่น้อง แบบนี้แล้วได้ กิ้งทั่วบ่อนอน มันนอนแคบบ่ได้บ่ นอนกิ้งแม่นบ่ โอ้ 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 เอา เอา โอ้ เอา เอา โอ้ ไปแล้ว ไปแล้ว เอา เอา ไปใสน่ะ ฮะ โอ้ เอา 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 โอ้ ดากเงิงตึงเงิง เนาะ เฮ็ดหยังอะนะ ฮะ อลิส อลิสเอ้ย เฮ็ดหยัง บ่ อีหล่าเฮ็ดหยัง ฮะ เอ้า ยังสิไปใสอะนะ เอ้า ไปเลย เอ้า มื้อนี้แดดเปรี้ยงฟ้าเลยพี่น้อง บอยกำลังสิเมือบ้านเนาะ ออกทางนาพุ้นแหละ เมือทางลัดจั่งใกล้เนาะ ทางดีพร้อม ประมาณ 10 กว่านาทีก็ฮอดเนาะ ว่าสิเมือเวียกพี่น้อง เมืออันซื้อห้ำนำบ่าวเล่เนาะ แล้วก็สิเมือแวะเล่นนำอีพ่อ แล้วก็จั่งสิมาพี่น้อง ไปบ่เฮิงเนาะ ฟ้าวเมือฟ้าวมาคือเก่าหั่นล่ะ บ่ค่อยได้อยู่เล่นดอก มีแต่เวียกแต่ละเทื่อก็บ่ค่อยได้เมือเล่นเมืออิหยังดอกพี่น้อง หลายคนก็ว่าคือบ่พาอลิสเมือเล่นแหน่ แต่บอยยังบ่มีเวลาฮอดเมือบ้านเจ้าของพี่น้อง ส่ำเมือเล่นซื่อๆ ยังบ่มีเวลาแล้วเนาะ เวียกหลายช่วงนี้ กล้าก็ตกแล้วเรียบร้อยแล้วพี่น้อง เมื่อวานนี้บอยขึ้นไปตกเนาะ ตกแล้วแล้ว มีแต่ถ่าไถฮุดบัดนี้ ประมาณทิดก็สิไถฮุดแล้ว บางเทื่อก็บ่ฮอดทิดดอกพี่น้อง ก็สิไถเนาะ ฟังเบิ่งมื้อใดเข้าขึ้นจักหน่อยพุ้นละ เดี๋ยวสิเมือเบิ่งนาหว่านเลยพี่น้องเนาะ อีพ่อเพิ่นเฮ็ดอันนาหว่านคือฝั่งไทยเลยเด้ บอยก็ยังบ่ทันได้เห็นดอก มีแต่กายซื่อๆ โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะ จั่งใดก็ฝากเป็นกำลังใจให้บอยเด้อพี่น้องเนาะ ไปแล้ว สบายดี พ้อกันอยู่บ้านดงเด้อพี่น้องเนาะ ขอแต่อย่าฝนอย่าตก